fuck your wall, guys. Right foot. Moi. Right. Right. Still right. Left. SP is can make in Kabul, can mine spike can Kabul. Left. Full left, all guys. Full left. Oh, yeah, that's a heal team. So, no. I'm not sure. Well, din mo ngon full right, full right, full right, full right. Ayan, damage adong box si lo mo. Iha. Sildan. Ya. Ya kin jo. Aban la ga khap tu ru ve gan dang ti lai lu. Right foot. Left foot. Right foot. Right foot. Full right, turn. And what are you Right foot. Left foot. Full left, oh. We spike, I've got the aim, is he? Full left. Well, man, took dancing rune weapon, then lump a DPS more. Left foot. Ah, can I hand team that right foot, lamb? Right foot. Right foot. Full right. Turn down. What's the hell am I here? Full right. Pakat a couple of seconds, burst down here. Full right. Left. I'm gonna be just scared about my flow. Left. Right. I'm not sure. I'm not sure. D tan kapu. Tu yang bantai yang mana ni mo? Cila, anu na nunguri le. Kau faham food kapeng tu? Tidak ya. Lepas tu, ah,
sakti ha fly tiro sakti ha fly do che ma sakti fly do me khe ka fly do me o fly do fly fly ron ni zon che da please ni zon fly ni force force ni la force force ni mang don tou ji ti do u ben nang mang e sa da ka cha ka ko le do da ka gi a cha zo yong a dong ka du le lo a su ma o di kan in eng e force training e ngai ni ka ni e ngai don ô là mày đó mày thôn nó thôn nóng mà để mất con đang là con thật sao nóng mà để sắc đen đi chứ từ sắc đen cậu là mày đó mỹ thì chứ bài thứ sáu này cái này là gì anh mình hiện đang rồi mà thì khá đi left right đang chết chưa mà à rồi thế thì ta chỉ muốn hay sắc cái này chết tối nay left right mà hiện rồi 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 Do not talk deep with each other. There was a group green that got pretty popular, unsurprisingly so. People have been criticizing the recent cinematic and retail wow. Hey, the dragon queen. You wouldn't think that on the I am not alone. Oh, I group one green, group two blue. Group one. And the reason why, obviously, is because it is a very scuffed version of the Avengers. And this happened, and a lot of people are not happy about it. People have been shitting on it a lot, and it's actually become viral about how great it is. So yeah, so fucking lame. I don't know why Retail WoW has such a lame plot. I don't get it. It's just so... just lame, man. It's just... Ay, ang chatawa ay sila. Kain zoom te, minyo, kain huam te, minyo. Yung mga kan hila kapag zoki ka ring lawe, eh, mani sorry. Hila. Ah, ah, zaka sin, lig le rin. Eh, kasar, kakap, kakap, sa zara, bu sa zara. Thì đâu anh tôi tục sao phải phải đặt sao đặt phải đặt sao mà xuống mà phải làm mà giống lâu group two blue group one green muốn làm mình lâu ta at least có tí bầu khi mấy khi tắm thì anh bắt lạc ngay chớp chớp thôi mà anh at least có tí bầu vậy còn tiệm là lên ha lên ha lên ha ít lâu còn là đúng rồi không à ít lâu còn tí phải mà này ô lâu ít lâu lâu tối nay ô khá khá tết tầm mắt tung rò ít lâu lâu vớ bọ ít lâu à merry go round vậy merry go round vậy lâu vậy con tay lâu nuôi chưa à sửa à lo tay sửa liu vậy mà coi chứ coi sửa lại thì mà nhiêu tiền chín lắm hồi cái là đâu rồi à sắc tê à siêu mấy cái là lâu ai là ít ít là đẹp ô em phải chọn mà lâu bên bên số phân chia thì khăn à khai là lâu lại tọ seven second seven second chi này tọ à ha là lẹ chi đi lẹ sao sao là ít là ít là lâu nem lướt tụi con nhỏ sắc tê lắc gió nghe nghe tổ anh lâu bùi chú ít chi siêu ít đỉnh lắm bằng cái GPS khắp bơi mà over lâu lắc tầm phát khắp bơi mà nung cái tay sụt lắc anh khan hôm nay như thế em nem à mà đi khang này nào cái đồng hiệp bơi tới tối nay exhausted nghe này sắc tê khang tên tên cái này ra đây ăn thịt gì đấy mà cái còn khóc gì à em is nem lướt tục theo so đinga sao ala ten ala ten im lak khal le to lo ai ai lak khal thai lo ai lak khal thai ani mo second dia chain này second dia chain này ờ là lẹ chi nice khai là lâu lẹ to ila lâu lẹ to khi mình lak khi ngai bên mất đệ dps hai khan mo phát tận à mình lak kim khi uben nắng mà lak bằng khai thật nè từ rồi s ha à cái đó mẹ cái đó thành khi đó chúng ta cái đó cậu bỏ cái lâu nhiều à cái thọ vắng vắng rồi
아아 15 던 내축으로래 잠깐 해석은 인수만 넣고 잠깐 넣고 보기엔 와 ค่ะอีละเคลมจุงปันอีดีพีเอสเข้ามาอัสซานจีค่ะละตัมเพ่แล้วจู่ไอ้ค่ะฮะเนี่ยเฮสค่ะอีลักตัมปังไงมอจู่ๆเนี่ยเอ็กซ์เต็กยังไงนักตัวนายโจ้ก็มาบอก15อะเจ้าเลยฮะเป็นจิวันกันเลยเอามากัมพูเวลวันเนี่ยสักมอร์สักมอร์ ก็ยิงพันสมานังว่าลำปังเขาที่ก็ได้ฟักก็กริบดอนมั้งเอ๊ะกันหมดจะก็อินเตอร์รับต่อปังอ๋อไปอมนะครับจิ๋มมอเยสไม่ได้สปอนเซอร์ดอนโอ้เทล่าเจ๊กอะไรสักไอ้เทรนด์ที่หรอว่าสักที่ไงยอมหรือตุกไอ้เด็กฝักเอามาแล้วดีปีสกีซาดาวบุญ สักหน่อยได้ไหมมีหลอกสักหรอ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 มีห
FPS. 게임 생각해야 되지. 알아봐. 본 도비용 어. 아, 아이는 라고 할라 짜라 어. 키키키키키 락다. 이 톡라. 이 톡라. 이 톡라. 나 진짜 가고. 이따가 아수마 이게 이디랑가 탄포가나 อันดุต้องกันละเต็งสองอีเต็งเฮเลต้องอีเต็งเฮเลต้องกันตัวกันบังเลยมั้งอีโมดีพีเอสฟักไอจนอข้าขันละไปวัดละโมจันดุต้องกินอีดีพีเอสดองอ่ะโดนทั่วทั่วเนี่ยบอสโดนก่อนเออคอนโทรลเวอร์กูดุดุค่ะเรียดเลยเล็กกันละพันละโมริงบาฮาทีพันโดอันดีกีฟูลพันเราเนี่ยเป้าหมายจะสเต็งอีไหนเซเวนตีน 18 เออเอาดันนี่เมียไอ้ไงนําหลอกอะตอบไปแล้วมุติเยี่ยมครับเออๆโหยเบตันโซโลโลติงเมโรไตจูเบตันโซโลโลโดนนี่ล่ะเออเบตาโอเคแต่เห็นกันเล็งไอ้โดนเท่าอ่ะเบนโกเบนโกเบนเออแล้วสกอลมันเอ็มบาราโรลละตันเวนี่ก็ถ้าซินดาริโลเต็มละตูรอนเตอร์โซยก็บ่ตักว่ามาอ๋อ
ปลูกซวยกับพระเจ้าวะเอ้ยผมเอ็มบ่ได้ละปลูกดอกหนองหม่องเหลามีอะอันนี้ค่ะอูเป็นอีละเหลามีเอ็มบ่ค่ะอินดาก็ครับดอกไดนาโอเคฮัทซะเปาแม่นๆค่ะอีกมากับเอ็นเหลียวกว่าไงนะกิหยังโอ้ยเสียวมากเลยตรงนี้เห็ดพระจันทร์ตรงนี้เห็ดอุ้ยอาร์มีเกมอ่ะไม่เป็นหรอกว้าสวยอารมณ์ข้าแต่ว่าหนึ่งค่ะจู่หลงไอ้กับว่าเด็กก็มองไปไปจู่ไปยืนจกตัวหัวแฉมทั้งหมดมาเละมีปากที่น่ารำคาญบ่ก็กลิ่นทางรูมันน่ะล่ะเลยไงที่จริงกันก็เลยทางรูมามันฟังมีดังวัวก็ล่ะเออปลาดังเออก็เลยแบบชุชุน่ะจังเลยบ่ก็บาเลโรบาเลโรก็รอกินนี่พาลาดินออฟสเปกตันก็เปตอพี่ล่ะราตูโซเกทอดก็จะไปแม่นพอกินก็ตูน่ะอีมังครับเลยฟักมามาฟักมาฟักโอ้แล้วฟักมาทองตรอเซฮูนามิทอดเต็งก่อนอันเชียร์ดิเทอร์มิเนชั่นซอนอันตรังเนี่ยเออโหชมแม่งจวนดีเวสัตว์ตัวเท่าตอนเกมอ่ะเกมอะไรสักตัวชาวทำไมไม่ลองเอออ๋อกัดละโดนเราเนี่ยโลฮิลล์ขารอนชาวโจ๊กเต็มมาชวนกลุ่มโจ๊กละมั้งกรุ๊ปกรุ๊ปชาวเลยเออพลาชาวไอ้นี่เกตชาวหนุ่มโจ๊กโอเคโอเคกรุ๊ปรูมีค่ะกรุ๊ปชาวเด็กไลน์เทย์จวนอาอาดงเขาชวนหัวยาอมังอ่ะเกมมันไม่ใช่เต็มขนาดก็ชาวดอนก็ชาวดอนกรุ๊ปเอลิสก็ปั่นให้ได้นี่เดี๋ยวเดี๋ยวเฟียร์รีไฟเรนหันปุ๊บหรอแล้วเฮ้ยกรุ๊ปไหนกันเสียมใช่ลงไว้ลงกรุ๊ปเสียมครับท่านต่อเข้าไว้ลงตุ๊จงไอ้ชาวดอนติงกาเฮียนสักเดียติงกาไนมั้งกรุ๊ปวันชาวไนก็มองชัดๆโอ้เราไปชัดๆเป็นใจเลยไอ้เทียนกรุ๊ปทรูอีสาวรอเจ้าไอ้ต้นต้นให้เราคืออ่านน่ะสิเราครับอ่านไม่หรอกโอ้นี่ไงชุดจริงสุดแล้วมาครับมาครับเวอร์ฟายล็อกโหได้ล็อกตรงมาครับตลังกานะที่มีปัญหาดิสพิวต์ครับที่ว่าจะทําให้ว่าโอ้ยไม่ได้ दोनों स्टेट ने क्या किया है कि वोटर आईडी दे रखी है ठीक है भाई ठीक है यार आईडी लेट्स गो लेट्स गो let's go why I can't why the verify and pull wrong verify ra song aha balance ha nam lo mo verify so ha balance a ก็ทั้งเจี๊ยบใช่ไหมไอ้ฟังตุ้งเงี้ยตุ้งเงี้ยนี่แหละหัวโคตรตัว headless horseman head ไหนน้องตีนั่นตัวเฉาเจ้าหัวหน้าอินฮิลล์เนาะเฮ้ย guys ก็ต้องเทียวอย่างนี้ผมจะอิงมาก็เป็นเฉามาซะแล้วก็ไม่เฉาถ้าเป็นหลุดคลิกทอดสูงเฉาโดนตีแรงก็ตีเหลวพันหัวนกเลยเงี้ยเราเชื่ออย่างที่เงี้ยตอนแบบไทยของมันเห็นแต่ละครั้งเนี่ยเราอับปักมาสลับมาเลยเงี้ยผมจีบปุ๊บตัวนั้นก็คนไทยเราสิเซฟไอ้กรุณเอ็มพอร์มันก็เป็นแต่เองไม่รีเฟรชแล้วนี่จู่แค่เราอีกคนไม่ต้องการเนี่ยเขาเป็นใช่ไหมไหมมีเราเป็นผู้จัดไหมล่ะสักแต่อะแล้วรีเฟรชมันแปลกไอ้ให้มีก็หอกฉีดได้อย่างเราที่ไม่ลาสีให้มันไอ้อิดไลท์ตัวฮะไอ้ยตบ DPS ไอ้อะเราแววเจี๊ยๆค่ะตัวนะฮะเราเจี๊ยจี๊ยนะตายนี่เราดูบริสตันฮีลปุยตายมันชอบหลงหัวละมอลเดอริงวะจุกรอจุกรอจุกรออีจุกง่ายอีจุกไอ้สว่าไอ้กบลินร้องโชว์สักแต่ที่เราแต่งชาวเราเจ้าชาวเราไอ้ลักษณะเนี่ยฮะสองพันอ่าน้าวการสองพันสองพันว่าเซเว่นอีซีดีมันยังไงนะไอ้เราโน้ตมันต้องฮิตเลยวังโอ้โหโน้ตเขาเฉาเลยตัว
อันรูดมันโหลดรอรวมฟ้าไอ้อันอันรูดมันเอ็มตีได้ค่ะไอ้เงี้ยที่จะไอ้เสียมโดนอีกค่ะไม่กระตีจงไอ้จงคนชอบเบลูฮิลตัวไอ้หมดเลยจงอันนั้นพวกไอ้นอร์วาเซตัวโอเล่เอฟเอลตัวมีตั้งอาวุธได้หมดโอลติมิเอลดูฉันแล้วเนี่ยโมดาฟานี่ฮะจุดดาฟานี่ทุ่มีอะไรหรอมีน้ำดังบุเล่กี่จีกี่ฉันโมเอ็มแล้วฮะดูว่าไงแล้วสวยเท่แรงกันเลยล่ะตัวนั้นมีอะฮะจุดนี้เองเราก็ไพร์ไรส์หรอกค่ะตัวนั้นให้มีโปรแกรมส่วนไมน์บลัสโอ้ยี่ร้อนอยู่มาใส่อินดอทสักทีครับไออินรีเฟรชกันเนาะก็ตาไออินรีเฟรชเนาะข้าอุยอมลึกตัวเนี่ยอิติกไว้ขัดข้าไออินลอสต็อกพามีอิติมันเหล่าข้าเนาะรอนี่ข่อยปุยมังชมมันเหล่าข้าพอชมมันอิติเบี้ยชมเหล่าแล้วป้าแล้วป้าบินไงตั้งไปก่อนบินไงตั้งไปก่อนฟันตาเฮ้พี่คุณนายก็ชงซะชะโดวันเด็ดชะโดวันเด็ดไอ้เด็กน้องผมฮีลมี่พลีสมังฮาร์เร่ไอ้เงาพักกันดูเด็กชีน่าเงี้ยค่ะนี่น้องคิดก็เก็บเราบ้างอย่างนี้แล้วตีเฮ้ยก็ช่วยแม็กสปิริตเป๋เขาไม่ตีเป็นเรื่องอะไรก็ผมฟังนิดหน่อยว่าก็เทเลนี่ดูเองเราอีมังนักสั่งเราอ่ะมันอีกเชดฟินขนาดจ้ะเดี๋ยวฟินออกอ๋อมังบอลเราแอมนี่คือมังแรงอ่ะไม่รู้ตัวเด็กมังอีกไอ้ตาดอนอืมไนส์เป็นเนมเลยมังแรงอ่ะไม่รู้ตัวนี้อ่ะพัดเสียฟินค่ะวอร์ทำรอดีพีเอสอ่ะอย่างเราอินเดียเนี่ยเบ็ดที่ถูกไอ้ไอโออะคัมพอร์ชันของเราอันนี้ก็เราจะมานี่ก็ AC กันตรงกันจีเลยตักเอากัน normal ฮะอันสักเอ็ดแต่ก็ไงน้ำเราไอ้ 35 ไลน์ที่เล็งจิ๋วมอสลอนชุมโดนเนาะเดี๋ยวเขาตัดรูมโตไนส์สักแต่บอสคัดตุนอาเชียนก่อนเราต้องรอก่อนสุขันบอสต้องฮะแอนน่าหันฟินเน่แม่งสิจ้าไปจังหวัดทุกท่านโดดขาดกันที่มีให้มันโดดขาดเฟรชว่าอีโวลกันนี่ก็ไงเอ้ยเอาผมมาแล้วกันมันก็เล่นแบบต่อเราชื่อไม่ดูเอ็มอีโม่เล่นดาร์โรคันตาเฮียลี่เบียลี่ใช่ไหมเบียลี่อัดตบตัวไหนอัพไฟน์ก็เรฟเฟชเลยดูชีนใช่ไหมพี่ก็ใกล้ไปจะเป็นเวลาเฮียนี่ก็ดอสองต้องก็รีเฟรชเลยกันดอสองแล้วว่าให้เลยให้ไม่ได้ปัญหานี่ใช่ไหมได้สิเว้ยข้ามี BL อันนู้นคาสมาขันมออย่างเราโอ้โหวอลคานิกพาวเวอร์ชันก็คุณเป็นอะไรเงี้ยเงี้ยเลยแล้วฟังก็ไม่กันที่ที่ต่างต่างไงไม่เห็นนั่นมั่งแหล่งสุขที่เองโอ้มาครอสูมาครอสูอุยอมโอ้ไอ้ดูดาปกก็แมคโครเราติดคาราชัวอ่ะฉันนักสกุลก็ฉันนักสกุลก็เลยมั่งแล้วว่าผมก็ไม่รู้แต่คุยผมนี่ตัวก็มาฉันฉันนักสกุลนะอ่าฉันนักสกุลเลยผมซินเดอร์เอ็มโอ้ซินเดอร์เอ็นเดอร์ซินเดอร์แล้วก็เอ็มเบอร์ไฮไลท์ผมก็ไม่ไลท์เอ็มก็เพย์แม็กเอ็นอีซอนฉันเอ็นเราโดนโดนมั้ยมั้ยฉันนักสกุลก็ติดฉันนักเสียฉันนักเสียแล้วไอ้จนเอาชนะสโลมไอ้ชินเราชักสู้เราชักสู้เราชักสู้ชักเถอะไอ้ปัญญาเจี๊ยบเราปะคันไหนโดนเราเนี่ยมั่วสี่ห้าแล้วสมปทุมมาแล้วไงคันไหนโดนเราดิใช่ก่อนสกุลละปูกันนี่นักเรียนหุ่นหนังชักโดนเนี่ยเอ้ยยิงทิ้งต่อไม่ปัญญาอ่ะโอ้ยนี่ส่วนชักโดนสิลบก็ยังเราลบก็ยังเราพดต้นขันล้อมโถล้อมก็เบรกโดนนี่เราดีแค่มาไอ้มันตกส่วนสต็อกสเตมไม่ใช่ใช่ผมเลยฝากตัวเนี่ยทำโชคก็เลยผักติดติดโดนเลยผักโอ้ยฟันนี่ฟันน้ำหมักโดนวอกี้แมนสเตียช่วงอังยมเดินไปวอกี้แมนวอกี้ฟันได้ฟังทุ่มมังโร
nghe à chung khác break bui thút khác là ông tiêu sốc em nghe im break kia nghe thằng im mà nào cái gì đó ấy thầy chun à thầy thầy có tên thôi anh chung ở không đó anh nói à mà khô cắn lắm nào cắn lắm rồi im break sẽ hụt mắt cái ít bùn nữa rồi có mắt luôn sẽ hụt là gì bùn dịch chuyển ấy sẽ hụt là con tè sẽ bùn dịch chuyển เขามีมากขั้นลมหรอกเขามีมากขั้นดีก็เต้นกันพูดง่ายๆตายตังอโป่งไรขั้นลมอ่ะก็ตายแล้วก็ตายแล้วก็ตายแล้วคนทั้งไทยทุกคนสวยสวยอาจจะพะโล้ว่าตาก็ส่วนค่ะแค่ขันพูดด้วยอย่างนี้หรอเขามีมากขั้นลมหรอกเขามีมากขั้นลมหรอกไอ้มะมะเอ้ยเขามีมากได้ไรอ๋อตายไปขั้นอ๋อเฮ้ยต้องเทลงนะริบบิ้นก็ต้องเทลงก็ต้องลงต้นอีปานีครับนี่ซุกซ่องซาซุกซ่าตรอตอนนี้เป็นปอโซเตโรอีดงเอ็มมาโกรโรงเออโอ้ครับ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 
แต่ถ้าฟิล์มคนละอ้อมไหมฮะไม่ don't care ขบวนที่บินโอ้ตาดีเปียดีเปียสปุ้งว้าเรียกพยากรสุดสุดหนุ่มหันซ่านลุ่มแล้วช่วยนี่มั้ยนี่ถ้าซีดีก่อนมั้งตรงนี้สักแต่ที่เราเออรีเซ็ตมันเจ๊ยอะสุมาสักแต่คริสตัลที่เราเบรอเราเบรจุยตรงนี้ตามฮีฮีมาไอ้สักแต่ให้กับฟิล์มก่อนฮีมาสวัสดีตังจงเฮ้สวัสดีตังไอ้กันบริการตังเป็นเบรกการที่กับคนชอบเทเลพาแล้วกันเขาหรอสุดรักเท้าสุดรักกับปุ้ยไหมกันเบรกการตันนะฮะสักเต้นหนังโป๊หนังโป๊กับปุ้ยก็ขอพลังสักเต้นส่วนโมอีอันนุนอันเน็กเซ่เราฮบรอไม่ค่ะเฮ้ยตรงไงแอบอุ้ยเอพิรับเตอีเทวนาวาสมาตรงไงรีเซ็ตลงนี่อ๋อเบรกคริสตัลของเราสับบลัดลัสซูอะไรเอ๊ะโอเคนะโอเคนะอามาพูดสามันทูอันนี้ไม่รู้เอ็นเอาเตียไม่รู้สิไอ้ที่จะฆ่าจะมังอ่ะรีเซ็ตเสียงตัวเกตต์กันอันนี้สกัลเลอร์รีเซ็ตตังนายสักอันนึงนะสักแต่ยี่ยมนับโพซิชันก็ชาวบ้านเราเนี่ยต่อฮะอาจารย์จูเจ็บขาอะไรอะไรข้างไอซีมั้งอมซัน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 อืมนายส์ผมไม่เข้าใจเลยว่าไอ้ใช่ใช่จับเทียวง่ายต่อแล้วง่ายต่อแล้วสามสิบห้าชั่วต่อจุบันใช่อ๋อจับจับเซ่ใช่ว่าเราไม่รู้นายส์ลูรูปัฟเฟ่ก็ว่าที่พี่ที่เราเล่นบอสอีมันโอ้ฮางินจะประรับให้ดูไม่ทราบอาสมนาอาสมนาอีนิสเมนตุกทุ่มโคลมันทุ่มมั้งทุ่มไว้ก็เบรกตัวอันนี้อ๋ออืมอืมตกเบรกมั้งชอบตัดปั๊บเลยทันทีหรอเยสกลับไปมาสักพักแล้วสักเต็มที่เพื่อสู้เสียแล้วอ๋อที่พี่จะหันเช็คอัพคักไม่ได้ครับผมโดโมจูเงินเราจนได้เลยคุยอ่ะโดนโลจีแต่การโดโมจูก็รันดีเก็บไปอ่ะวันนี้ move ที่พี่ใช้ได้เลยเหรอที่ชินโดโมจูอะไรอีเทียร้องแล้วอะไรอ่ะเนี่ยอ๋อบอสและคริสตัลครับต้องดีเพียร์ซอนว่าสร้างไทยแล้วตัววังไอ้สวยด้วยสระเอ้ยอันนั้นตกเอ้ยกับเอ็มเอสมันเหรอ
그런 섹스야 세훈. 나 밖 이 트랜키 잉에 잉상에 골라온 3minutes 3minutes 뭐네 뭐네 기업 이것도 이 모드야 공이 이 모드야 민세 Set for cash in the hana, coming race to the one set for cash at the top. Young Levin. I'm not sure. I'm set for cash in one van, clean top. Set for cash in a bowl? Yes, Kikilo. Left. Oh, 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 Om mereka itu juga DPS di sana sih lah. Frozen, holding blast, holding blast, holding blast. Normal, normal. Indo jajan. Dan AC don nange. Ubat dari lah. Eh lah. AC nak pala. On. Ayo nange AC ni wah. Kait dengan zaman yang kan beda. Ah endai. Suma nange iting don nge. El kait kau lah kaya nge. Dona zaman. Suma DPS ni ya. Nih. Eh DPS. Loko loko sih kawan pom loko. อ้าวเบอร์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 อ้าวเบอร
Nej, vi tar lov. Ta dem av. Hva skal jeg hjelme seg av for opp? Jeg får om. Hva skal jeg hjelme seg av? Ring det. Ring det. Jeg får om. Jeg slasser bedre. Stek himo apung muang rame yang lawa yan. Eh, iruk tu lah dia so. Loh, orang lah. Ing mo, ing fak stek. First stek yang kalau lazau kong anun, kalau lazau kong tin. Kahil sok tiba. Konte fly 125 moments. Oh, no? Ka soi tiem je lo. Kau yang sejak kalau sang sang ah. Dikir lah, nyesuai kan hil tu. Sejak. Thank you, Hildona. Lo, so Hildona. Asuma first lagi lah full lo. Cuan asa ken na anu na. Kima? Nanti aga goblin flight ni mo ya tita. Ani fly loot pay mi inge. Cina smoldering dah kan bos. At loot pay mandon lo mo katia. Al DPS mo mo as smoldering ha. Goblin kill wah. Eh, now kill cari tak kita. Di fit dah drop lo, so nak sam ring deh. Amon lah. Pen deh. Resmi. Pen deh. Crystallized fair stone ka. I kini macam gagal tanya. Obsidian cleaver. Gable. Eh, ini lo main spec thing gini. Kau ni pun ni heroic tu. Sudah kasih kan ngap tu. Orang teh force hidden kau mai. Dan eh tu lah nuam letuk satu prisma. Hei, nangka force tak kita kalau susu apa? Ia. Eh, sudah kasih. Saya memang tu di check ni tu. Oke. Kau orang agak mudah. Saya undi biar mereka dulu nak. Nuam. Ah, kan ni dah wen dah. Mana? Oh, baru full pop pop dah ni. Rusa di chat demi. Lolok aman. Bil. Mati lor. Dua lah full lor. Chat lor. Eh, asuma. Eh. Sek lor kau ni asuma. Gak di kain ni em. Hai. Ini lo. Nice. DPS sang lutuk kata.
sector. Ay, spam po pala na eh. Delay. Next sa ano nang mao, subizo ko lang. Kata, kata, attack control, man chuan, kimi kan DPS ki up le, thay mo. Goblin, goblin ngayon permanent daw kan ti. Kaya sa tao, kapo ka mo. Ay, chiman. Ito yung ipan na itak eh, may spark ka. Ito yung vital spark tayo ganda yan. Ilay. Ormin lay yan yun. Asuma nang ma. Ay, hindi ka rin. Eh, hindi daw siya kamukas. Spark ki ii sa tinong tayo. Kasantap mo yung asuma. Okay, ifin, ifin. Thank you, Ro, thank you, Ro, thank you, Ro. TM 지 해머 해미 무서워 다니 TM 빅로 다한 내가 탁 누네 아이 가스텍 키모 아일라 돈 동네 팔몽 동네 이제 서울 팀 뭐가 돼 넥스 가로 랑 저 아래 두에 가서 올라 태 저 한 시에 한 민어 걸 내려 올라 아, 그런 나태. 됐나? 이건 잘 매도 아니야. 하나님. 갈라. 감. 네, 삭대잉 로히 이키 바스 대요. 잉 로히 이런 네 능에 잉 뭐? 이 하검 땡자 저기로. 바스 딩 겟 카이 네만. 응? 이게 오케이 스켓. 땡큐 로. 땡큐 로. 아는 땡자. 땡자 땡자 땡자. 아, 하도 잘 나오신. 哦,應該好,FL聽個卡。除了讀FL聽個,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 
บบกับลื่นแม็กก็ไอเดียเลยเฮ็ดทำมกกันด้วยแล้วฝากว่าเป็นอะไรเช็ดเจี๊ยบลู่เต็งไอเบลเต็งอาการมุทัยเลยเนี่ยไม่รู้ว้าวว้าวสักเต็มอาราบว้าวว้าวว้าวสักอะไรก็ละเฟดูก็ละเฟดูละไออันดิสโซเนียดิสโซตันละละละก็เป็นตัวไกส์เป็นเต็มไปยิ่งตัวยิ่งเป็นตัวตุ้งเอ็มเอ็ดกันสกัดก่อนทันบิสโลกำอ่อนเขาเสียบลงปลอกหลังอีเพย์โอเชล่ะเฮ้ยเราเทรดหรอแล้วสักตัวนะก็ถึงกับตัวเปลี่ยนเลยกอลทาร์เก็ตมาไอ้กำมอโมแล้วเราก็เป็นไงแอซิดดาวน์จังเลยก็คือเป็นจังก็ดูหุ้นหน้าค่ะจะมาดูใช่โอ้ยโก้ที่ทําไมไม่ได้หรอเอาบาร์สโลโลโลอ่ะๆๆๆมาหรออลิสันเบสกันก็ให้กันได้ทีโลโลเนี่ยอ๋อทาร์กาทาร์กาไอ้ชัดเลยเอลิสันเบสซูมินเอลาร์เอชซีกับนอร์มัลและ FL ป่ะไงกันดาวน์ดอนให้ดูกันเอชซีด้วยกันนอร์มัลดอนเออชอบชอบที่อ่ะพูดแต่ว่านอร์มัลมั้ยนอร์มัลมั้ยไอ้ทีเอฮิลที่นอร์มัลมั้ยโกไกส์อ่าบากันกันฮีแล้วก็ไอ้พวกจะว่าโว้โกลด์กับเซมเทแล้วดิสเปโร่ดิสเปโร่ไอ้ยาอันนั้นตุกแล้วเราเซ็งแล้วนี่เต้นเกเต้นเกหมอโดโมก็เฮียเลยโอ้ไอ้ก็เราเซ็งมั้งไอ้โมอีอันวัดใจเลยนะฮันนี่เพื่อนขัดฮันอีก็ไปเอ็นเลยฮันอันตุ้มเอ็มมากระจันโตได้ยกฮะท่านสิเพื่อนแล้วมิงซายครับโมจับเจ้ไปเพื่อนที่โตเราแล้วกันนี่ไหมอันนี้เดียวโอ้เดี๋ยวล่ะก็หมูเหล่านั้นฟักที่เตยฟุ่ยเขาก็หมูนั่นเฮียเลยมั้งไอ้สารนั้นรบะ25ก็จังอ่ะชินจีก็เลยเทียร์เน็กเนี่ย 5k ไอ้ฮะกัดเทียร์ได้ให้ปุ๋ยรุ่นตกไอ้ฮะกัดที่โดน
อันนี้แมวอ่ะโอเลเอ็งเราก็จะอะไรตีโน่โน่เทียบบาร์ดประคัตก็จะมาบาร์ดปนีดัมจูนฮาร์วีวังเจนเจนเกมีใครเสียมต้นขาไอ้จู่โมกจันโตโซก็ตีจู่อันนัวกับเวนเลยครับอันคอยข้าวผมตัวเราเฮ้ยจะต้องมันมีสังกันอ๋อตั้งตัวอู้ที่โตเราอุลานี่ไหมติ้งกระปันอีกค่ะอาทิตย์ปกติเสียเลยว่าที่โตเรางดจูฮาร์เวดไม่ได้ใช่ไหมติ้งไม่ต้องเขาดิบเพียงก็บุชไฟก็ได้ก็แล้วมันเราชั้นใช่ไหมก็ให้ที่ชาลอยจนมันตาวิขัดปุ่นชินละก็เห็นก็เห็นเส้นลูกอีเก็บผจงเราว่าอุยมไม่อีเก็บผจงเราไปแต่โอเคอีพาร์ทมันจะไม่ไอ้พาร์ทเสียหันไปไม่ได้ไอ้พี่พี่สงสารสอยเบ่งสิครับบิโอเนสตักนี่น้องอินทัสติ้งสอยสุยต้องเทเลยว่าต้องตรงตัวบอสไฟต์อะไรนี่สอยหมอหมอทำทวนอ่ะว่าเรียกใครตัวกันไหนแล้วเราเนี่ยแม่ปริชปริชเลยดูตัวกันไหนเนี่ยแม่ที่ละตัวไออันที่ต้องดูอาร์ดูดูเลยดิสก์อ๋อยากให้นั่งกันดีพีเอสส่วนนะพักกันแล้วว่าจริงใครแต่ส่วนไอ้ก็สีรถพี่เอ็งเราวิ่งมาเลยรถอะไอ้ตั้มก็สีเหลืองเราค่ะเลยค่ะสีรถกันดูเถอะ normal ทีบัตรทีบัตรมันต้องกินก็ใช่คนนี้เขาอยู่ทีบัตรเฟลล์ละทีบัตรดีบีเอ็มนั่นแหละมาปุ๊กซึ่งซังนี่ก็ว่าหันลู่จากเอ็มเข้ามาเข้ามาเข้ามาก็ลงมาติงก็อัศวะเลยพูดเลยมาพูดสุดๆเฮ้ย DBM พูดส่วนโอลิมปิกมันล็อกไปทุ่ม DBM แหลม DBM แหลม DBM แหลมเซวนตัวไหนพูดใน DBM อันเนี้ยโอ้แหลมแหลมไอ้เงี้ย DXC DBM DBM ว้าวว้าวเราดึงข้าวสุมาเงี้ยสกอมิตี้รีโหลดก็แล้วก็ไอ้โดนฟิกซ์รีโหลดไอ้ส่วนดาวน์โหลดดาวน์นี้กันลบสวยค่ะเต็นเกเต็นเกอันใจนะเอ๋ยนลมลมลมปุยอมแหวตัวโซ่ก็ลมมอเซนส์ดีฟิชต์อเลสเรย์ดอที่ได้กับเอ็นเลยค่ะนี่คือไอ้อันใหม่นะมอมันหุ่นหุ่นเนาะค่ะเซฮุนดีบีมเด้อซีดีเขาโกลไม่เขาก็แค่เราให้มีเห็นซีดีโกลดูแล้วฟอร์มน้ำมันโกลดูซีดีมาเต็มเอ็นบวกกันในจงแล้วบีเอลสตาร์ทได้ไหมบีเอลแต่ก่อนเดี๋ยวสร้างเอ็กซ์โซซิมีเปรตเอ็กสเปรดดิเราทำสำหรับไอ้อะ my bad เอดอน what can you do ไอ้ก็เห็นมาWhat the fuck กับ DBM กับ DBM ก็ติดกับ DXC CD ก็โกลไหมก็ว่าก็ได้ยินว่าฮิลเทียร์หรือเปล่าเป็นเสียงนาฬิกาของดิสก์ก็จะก็ฮิลเทียร์ฮัลโหลเป็นดีไฟฟ้าอีลาร์ก็ฮิลมาสับเบอร์มาอ่างไอ้น้ำละอ่างดูค่ะซีดีปุ๊กันมันเดี๋ยวง่ายเลยเว้ยอัสเต็กซาดะหลังนั่งไงกับหูมีอะไรสักแต่เองมอบอสเต็กซาเอ็ดอ่าการเอเลเมนต์แต่ปัจจุบันก็ภาครถตุก
Nexa faka teng ro teng ro bubble ga mango da teng su na please ka na him thei ta wa do ro teng do ro a po do na ni do zuan spend on me on the low ve la thei pa ti ai hero ik ten nang nang ma ti san san le fuck the divine time heim 저건 되지. 디바인 하임 벨라 스페트로. 에 스페트로 스페트로 스페트로. 뿜뿜뿜. 알파 옴 이모 이 에시 간 테이 라우찬 두고 저기 그럼. 누나 간 톱 DPS 하위 엔 라 아르 DPS 했네. 네. 좀이 봐. 좀 안 테이 돈다. MDPS 간 딴 간 간다. 그렇지. 에이 인도란 에이비 페라 정말 예매해 이건 하니 디바인 하이맨 에이 하이머 포뱀 아 보일러 미니시티요 아론 디벤 알리블레 호나 한 하이머 포뱀으로 아 디벤 스트라이크 안 망하모 헤이 파워워드 대간 네이베야 아하 레메시투라 lakhap tu ka karon inar pe te trap che twin chi ang nei ki pui ki ka han tong thi la ka phak tak tem ni halu zoi du te no mem kar ka tak le don em zoi ngan stack me don me all sam chi don ha stack line ngan thad don ne to se don no bia a poi khadal zo se go no me a hula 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 MS 아 갓진 형 엔조이어 엔조이어 로탓 MS가 방위팀 아는 히 아멧 필 미 메이팅 아이 남 라마 탭톱 소가 짱네 뭐 유 브로트 유 브로트 쉼 투 팔라딘 조원 인타 로조원 디스코 소 굿 오케이 소 bisa nih tuh main revolver shoot kamu mau temen 359 kalau mang h ah retrieve bisa nih ya mau fuck you mystery hay sini ha di kebis ih kalau dong ya retrieve apa nih solo kau yang kepo pui dong heyo ada revolver loh eh kau pengen lihat tuh nih lo Oh, yeah. Bakal leh, bro. My time to shine. Poor yeah, home, so lah. Lepas ini kau ini nalar teh, mana? Hey, equip teh lah 372. Kau yang terus, kau yang terus. Stack, stack nak bulak stack vertel. Tak ha? Kau tiro. Tiro tu. Kan di ni cara hanci, memang kita demi bulan obleng aja kan toh lah. Ah harus sim. Post tuan. Oh ya, apa di pisah tak lah, apa di pisah hiam, hiam bela. Mana nak nak macam apa di pisah apa? Apa yang di pisah tu? Pasti. Resist orang indah, indah re re lawan ni mau. Indah ni. Englawi ilat thiam lawe me execute face eng kha shadow work dead among thiam oh mang a to te mang thai ang hil su su lom eng shadow work dead te chu an nom ter eng nan ta ko an nom lai ger lo shadow priest ai so ra chu tu na han lo dau la thum ni vel chu an thai do ni ha first a no vi fi eng wa da hello ka long ge chu mi lo ha ni ka gin ai gan all some then strong an tiam lo the kan pui de ti de us ni ro ha da sak de mu don ge mu don lo an lo e nang amu chuan loot ben a ok ro o hai om lo go mu don e ma Orga, orga, kayak kencah ke DP setiap day guys.
ไม่ยังไงมันบลัดเดลบลัดเดลฟินลมก็คิดใจนะอันนี้เป็นวันออร์กันครับบลัดเดลฟันลมปีศกครับหรือเปล่าสักเตะปีออฟแล้วนมแล้วไหมอัมแบกปุ๊ยสเนกัสลูปุ๊ยสเนกัสส่วนปุ๊ยมินหันมินหันปุ๊บขะบ่อไอ้พันตั้งค่ายตักแอมนะทอมดุ้งสวยกันโถดุ้งนายไอ้ย่ะชิงฮิตชีมินิทสมอวันโหลยโหลยอาร์ดูดูตัวเอจปะละฮอลลี่พรีสไทม์พอร์ไรโหลยไปทีมินิทเท่านี้ก็ใช่ไทม์มาแกอาร์ดคอยกินหิมเดี๋ยวไทม์ไทม์ไทม์มาแล้วไทม์เดอะฟอบไทม์เดอะฟอบดีไวน์ไฮม์ไอ้สุมาโซโล่เต็งเพมเมนอปดูส่วนทีมดูส่วนกันดูบกส่วนก็มองว่ายเราตัวนี้เดี๋ยวว่ายเราตัวนี้เดี๋ยวทีเราก็ง่ายเนี่ยแล้วตีไอ้ส่วนสร้างสังอาทีส่วนกันว่ายโดนดีนะมีโอ้สร้างอาทีส่วนทั้งเลยแล้วฟังที่ลุยงาร์กัดตัวกระรองกำลังกระรองที่หลังตัวเกมมันยิ่งคุ้มมากไอ้ก่อนที่แล้วมีมาอย่างก่อนที่แล้วมีอันไม่เตะเอ้ยแล้วมันจะรูปเสียงใครบอสซีดาร์กัดสันเลยว่ากันที่หลังเสียงจะตัวอะไรเนี่ยเอฟเอลวัยนี้ชื่ออะไรต่ะเอฟเอลนั่นตัวเขาเฉลยเท่าสักเตะก็ซุ้งสวยฮะไงวะรันมาเชือกเลยเทซ่าอะไรอะอมจุนเอาไงรีฟอร์ชมาตัวอะไรอะอมจุนอุบเป็นมิลลี่แล้วปุ๋ยโดนเนาะอมเสียมแล้วไม่ต้องหาทักถึงแหละฮัลโหลไปดูอมลองดิโมจะเล่นจูเร่น้อใส่เหมือนน้าล้อมทีวีเอ็มตัวก็ใช่อัตลาสไม่เตะจงจอยนั่นงะลุ้นตัวกันบัวยะอันนี้เตะลาจนอันนี้บ้างอันนี้เราเล่นที่สาวไอ้สวยสวยนะคือจะกล่าวงานกระเด็นเสือกเลยกระเด็นเนี่ยไอ้เรื่องวัวกันเนี่ยจะบินรับไหมไอ้นั่นสัตว์ถงห้าก็ถงห้าก็สัตว์ทั้งสุมาลหรอเก่าเฟรชังเบนไม่ต้องขอโทษมีไลน์เบนไม่ต้องขอโทษอะดัสเต็กที่ไล่เจ้าตาร์เก็ตเดนลูกตกบ่อสิน้องแต่ชิ่งไอ้ GPSN ละเป็ดซัมมอนเทนอ่ะแม่ทั้งรายเอ็มเอลฟอร์มกัดแรกเทเราก็ฮีลเทเราอ่ะก็เทเถอะมาสักแต่อินโนยามิว้าดูจริงเลยไอ้โซนอ่ะสาวอันนั้นแหละเกมอะอะไรลองส่งเลฟมอกไงวะนี่เลฟกระตีกันอ๋อแค่เราไรเลฟออนนี่ชิดสักว่าไอ้สุมาสักแต่ไม่สไปค์ไม่สไปค์อ๋อ nice มาตุนห้องกับเอเตกากระเซ็ตซี่ไม่สไปค์กับเราโตกันนี่ฮะเฮ้ยสเต็กต้นหัวเดี๋ยวก็สเต็กโดนนะซึ่งต้องไปเรื่องเมื่อสัตว์ survive ทุกตุ่มรอตอนเอชินังมาอมโดนน้ำมออตอนเทโดนนะครับทางนั้น
Three, two, one, go. Get the game, it's poor. Wait, what? So much. Bimbo. Shadow World Dead 2. To są Shadow. Kena kai zo huna sak te thil ti rong te na soi hun ha le do nei. Kai bo ka sat su ka kan nei se. Ai zoom lei thi lo. Four, three, two, one, go. I don't know. Oh. Yeah, I pick well. Good shot. Boss stalker. Boss color lang. Debuff for Lord Stalker pro healer. No pro healer. Smash my name killer. Oh my god. I'm not sure. Sedak nang mai jo. Isoi atir ko ko tu ko. Sa ko mi thai mo. Mai tang e living me jo. So ju ko thai lo. Good luck. Ila thai en. Ko lo ko. E ma jang kan dai ji. An lak lo. E an la ya ji so. Smash ko ke ro. Kasakte smash smash idong sa. Ah dong. Ka DPS me tar ka ena hi hi ka zup ena hey sakte I beng cheng thi to mala boss kan la fight oh itan yeah 16 ah ka sa sa fi trang ka sung at ti mai mai rao sa sa hai ma hey ya ko bula ron nok Dip, Lufa. Oh, Dip, yeah. I'm done, I'm going to knock up, man. Dip,
นี่สักแต่บอสที่หันคลิกล็อกชินแต่อินสารนะครับซิมพูรูที่ขั้นสร้างสาวที่เสาเทมที่เสาเวมนี่เราที่เราเข็ดชอลเดอร์ชุ่มไม่ดูมมานาชิลก็มานาชิลเขาชุ่มดูชุ่มไม่ดูมไอชุ่มก็ดูนิวติงติงชอลเดอร์กันละมั้ง359ติงชอลเดอร์กันละมั้งไอชื่อก่อนบ็อกซิ่งสามสามดีเดียนโอ้ลูกชงเลยคือรักก็เลยที่เดียนคุณจะก็ให้มีชอลเดอร์อีเมลที่เฮ้ยแต่หนีเหรอนะเฮ้ยท่านไม่รู้เรื่องท่านไม่รู้เรื่องเราไม่รู้คงเอทีละท่านไม่รู้เรื่องเราไม่รู้คุยมั่วเอลิสเฮดคาทราโซก็มาเซอิเซตในด้านจีเรมิโนเอลิสเฮดคาบิสมาเซคามีไอคันนี่ค่ะจีเอสคาทราโซโอเคฉันจริงๆฟังด้วยเนี่ยสองสามเควสคือว่าจบเลยเนี่ยคือว่าตัวก็จบต่อฮันน่าจะว้าวเดี๋ยวเดินโอเคมาได้หมู่ข้อมันต่อไหมไอ้รอนเต้ไอ้เขาไอ้ที่เหลวกี่สาขาไปก็ฉุดสั้นเล็กแต่เจ้ามาฮันเนี่ยไอ้ที่อินดูดูมี thank you thank you ขอบคุณว้า thank you ไอ้ที่ตัววันนี้อ่ะ thank you ทำบุญนอนด้วยกันพวกกันเลยเต็มเลยเขามีปีกอ่ะจริงเก็ตเงี้ยตกกันไม่ได้มีรูดเต็มรูดเต็มนอร์มัลจริงก็จะฮาร์ดออฟเลย์ป๊อกสปีกโปรอะไรอย่างเงี้ยกับดีพีเอสกับดีพีเอสวันนี้ยังไม่เป็นยังไงเราไม่ตาไม่เลยแต่ดอฟโฟมิงกับเราอมเราต้องเต้นอะไรบ้างข้าทุกคนกันอมเจียวๆทองมีจองจองไอ้กันฮิลแทงว่าเลยอะไรดีเลยฟักมากฮิลจักรู้สึกว่าโดนมอยไอ้โดนมาจออันชัยหุ่นฮิลคือส่วนฮิลแทงอะมาเซ่ก็ส่วนข้างกันอาร์ดีพีเซาค่ะอันดีพีอัดกระชับโดนนะร้อนเต้นกระชวกร้อนเต้นกระชวกร้อนกระชวกตรงนี้อาซีราเลวอกับเราเองเราจะอาซีราเชดวัดเด็ดดาเวทับรอนเองกุลเม็ดไปชัวไอ้เมตาโมเฮล่าอาซีรามีโซกัสูคูลดาวน์นั่งเงี้ยหลังเราซีรามีกัสูคูลดาวน์นั่งหลังเทโลเองเรากับมังอาอีเองครับบ่าวเราละอันนักปาลาดินที่นี่เชียร์จังวะแล้วมาชัวร์ละเองแกทุกคนผมคิดอะตัวน่ะโลดอะนอร์มอลลี่มั้งดมบอลไปงี้นอร์มอลลงอะตัวดีพีเอสก็เฉลือตัวนี้อินทราเซตก็จะมีรีプライดูแล้วนะจริงนี่สังเกตุเลยดีอะไม่ต้องหาหลักถึงละเทโลเทโลกัน RDPS ขันต่างนั้น RDPS RDPS ขมอแออันยิ่งตั้งมินิกัวเวล่ะขันท่าดังกระริงกูชิดเลย Enrage บุลลานี่ตัวใช่อะใช่อะรักกิริกาเฮ้ยมาสักครั้งเฮ้ยมาฟักเตอร์ฮิลใช่ไม่เบลโมเบลวะเลยเบลเอออ่ะสติงกี้ฮิลค่ะสติงกี้ฮิลค่ะตั้มโอเปล่าอินลักโชว์เราไหมฮิลเราเด็กเทียมเราเนี่ยฮะซีฟแมนค่ะช็อตละหัวคันดาวต้องเป็นตัวเดียวกันโอ้ติงกี้ฮิลไปโดนโซนที่เดิมตัวรองเต็งนี่เดี๋ยวโดนซูเปอร์ฮีโร่ไม่ต้องการOkay, seriously, what is this? Inside the handkerchief, the lower ring, him, him, ah. If you want, can man lock down how can I zoom in? Rotate, cut through. Can you lick poke a little gym, Loni? That's a clean. Oh, isn't this great? Okay, all right, I get it. The lower ring, well, me, talk to me, hear me, character. What? My boss. Shit. Mm-hmm. Not to suffer. Ah.เต้นเกเชอร์ก็สมน้องเราเต้นเกก็สมกับเราโดนเมื่อกี้ดูเกเชอร์ที่สักทีแล้วเนี่ย
tutungnya kesen doang kan kalau oh mereka kami hampir ni ini ini dah ingat tu tinggi tu semua kecoh use brain this cuma ini bukan macam kau yang mangsu eh lemah kau yang vehicle lift na mak ia sembah cuma kan kau yang lau Kung saan ko meron? Mo? Yekson bar sa mga senom ka. Oy. Life te. Ka life hi. Ting na po kay engine lo zoy mo. Tili. Ye don ba niya? Oh, mystery. Slash leave vehicle daw. Kuchit. Class pak la om bang khanin aham dan kha damage kha ko ni chok to za kan chua lo khanin ability manga aham po pakha kha ten kar chu in absorb wangin an thinge nge som don tour mi pakha tin a don nok chu ni nge na le ve tiang tu wa chok la wa chok tu da kha chok